ముత్యమంతా పసుపు ముఖమెంతో ఛాయ. ఏంటి ఈరోజు మా మన్యం ఫుడ్స్ వాళ్ళు పాటతో వచ్చారనుకుంటున్నారా? ఏం లేదండి, మన భారతీయులకు పసుపు లేనిదే రోజు గొడవదు. అంత ముఖ్యమైన పసుపుని మనం ఎలా తీసుకుంటున్నాం? మనమే కాదు, మన పిల్లలకి కూడా ఆ పసుపు లేనిదే వంట చెయ్యం. ఆ కూరల్ని వాళ్ళకి ఎలా పెడుతున్నాం? ఆ పసుపుని ఎలా వాళ్ళు ప్రాసెస్ చేసి మనకు అమ్ముతున్నారు? ఇది ఎప్పుడైనా ఆలోచించారా? మనం బయట కొన్న పసుపు చాలా లైట్ కలర్లో ఉంటుంది. అదే మన మన్యం ఫుడ్స్లో పసుపు పచ్చ రంగులో ఉంటుంది. ఎంత పసుపు పచ్చ రంగులో ఉంటే అది అంత మంచిది అని అర్థం.